শুধু 10 টিঁয়াল্লা বুলি একজন স্ত্রী তার স্বামীরে কত বড় মনত যে কষ্ট দিয়ে, আজিয়া এইল্লা এক্কান গল্প, বাস্তব গল্প অনরারে উনাইয়ুম দে দর্শক। সো, ইয়ান হনো বানাইন্না গল্প ন, কারণ আঁর ফেজত যে হনো একজন বন্ধু আঁরে এই হতাবো আঁরে বুঝাই দিয়ে মোবাইল গরি, আঁরে হদ্দে ভাই, অনে যদি উগ্গো ভিডিও বানাই যদি ছাড়ো অনর ফেজত্তুন, তইলে অনেক মাইয়াফোয়া জিনিসকান বুঝিবো, ভবিষ্যতে শিক্ষা ফাইবো। তার কারণে আঁইও চিন্তা গরি চাইলাম যে ভিডিও বানাইবাল্লা বুলি, নইলে এ ধরনর ভিডিও আসলে আঁই ন বানাই। 10 টিঁয়াল্লা বুলি স্ত্রী স্বামীর মনত কিভাবে আঘাত দিয়ে, কিভাবে কষ্ট দিয়ে, আসলে এইল্লা কিছু কিছু নারী অক্কল আছে। ঘটনাকান অইয়ে দে একজন ব্যক্তি, ব্যক্তি দিনমজুরি কাজ গরে, সন্তান আছে ছোড ছোড। প্রতিদিন বিকেলবেলা যিবা আঁরা চা নাস্তা গরি, চা নাস্তাত হদ্দে বিকেলবেলা তদু দুধ আনিবাল্লাই, 10 টিঁয়ার দুধ। তো স্বামী ইবে হদ্দে, ভাই ইবে হদ্দে কি স্ত্রীরে, আজিয়া লং চা হ, দুধ আনিবার তৌফিক, ফইসা ইবা এই মুহূর্তে আঁর ফকেটত নাই। শুধু হতা ইবা হইয়ে দে। এই স্ত্রী ইবা যা তা স্বামীরে হারাপ মন্তব্য গরি গিয়ে, কিন্তু স্বামী এক্কানা গরিব অইলে কি অইবো, কিন্তু এক্কানা গভীর তো খুব কষ্ট পাই, এনগরি মাথা নিচু গরি থাকে, কিছু হইবার মতন নাই। আর হদ্দে তুই হাবার ন ফাইলে আঁরে বিয়া কিল্লা গইজ্জস? এইল্লা অনেক স্ত্রী অক্কল আছে। সো এইল্লা দুঃখ ন দিয়ো মনত, প্লিজ বইন, দুঃখ ন দিয়ো।